It is love in my life. Nothing seems to be going right. I feel like I'm alone in this world. Outside freezing, this falling right. 이제는 우리가 얽매였던 것에 대하여 죽었으므로 율법에서 벗어났으니 이러므로 우리가 영의 새로운 것으로 섬길 것이요 율법 조문의 묵은 것으로 아니할지니라. 아멘. 성령이 주시는 새 정신으로 하나님을 섬깁니다. 아멘. 할렐루야. 저를 따라 고백합니다. 성령이 주시는 새 정신. 자, 이제 우리는 우리를 올감했던 죄에서 해방되었습니다. 할렐루야. 아멘. 고로 우리는 죄를 구별할 수 있는, 잘 들으셔야 됩니다. 여러분, 죄를 구별할 수 있는 율법에서도 벗어난 거예요. 즉 이제는 문자로 기록된 율법으로 사는 것이 아니라, 여러분, 문자로 기록된 율법으로 사는 것이 아니라 성령이 주시는 새 정신으로 살아가는 것입니다. 성령이 주시는 새 정신, 영의 새로운 것이란 무슨 말이냐면 육신과 마음을 이전 상태와 완전히 다른 질적으로 새로운 상태로 만들어 주시는 거예요. 이것이 새 정신인 거예요. 할렐루야. 영의 새로운 것입니다. 할렐루야. 내가 너희에게 새 마음을 주고 내 속에 새 정신을 넣어주며 너희에게서 돌같이 굳은 마음을 제거하고 순종하는 마음을 줄 것이며 또 내 영을 너희 속에 넣어주며 너희가 내 법을 따르고 내 명령을 준수하게 하겠다. 아멘. 아멘. 할렐루야. 주의 성령이, 하나님께서 보내신 주의 성령이 우리 가운데 임하시면 우리 안에 새 마음과 새 정신으로 말미암아 딱딱하게 굳은 돌 같은 마음이 제거되고 순종하는 마음이 생겨나 하나님의 법을 따르고 명령에 준수하는 자가 되는 것입니다. 할렐루야. 주의 성령이 임하시면 가능하다는 거예요. 내 안에 내주하신 하나님의 영 성령을 따라 우리에게 주시는 새 마음과 새 정신으로 구원의 날까지 하나님의 법과 명령을 준수하여 거룩함에 이르는 열매를 맺음으로 하나님을 섬겨 하나님을 기쁘시게 하는 자로, 기쁘시게 하는 자가 되어 영생을 거두며 영생을 넘어 하나님의 면류관, 하나님의 상을 받는 저와 여러분이 되어주길 소망합니다.